안녕하세요. 낚시하는 팔개영입니다. 이거 보이시나요? 카약? 제가 탄다고요? 아닙니다. 제 친한 동생이 이제 카약을 타고 이제 낚시를 자주 다니는데 이제 런치하는 거 좀 도와주고 이렇게 바람 쐴 겸 나왔습니다. 친한 동생이 이제 루어 낚시 이제 전문꾼인데 저도 실제로 카약은 처음 보네요. 이렇게 가까이에서. 오늘 카약을 띄운다고 런치하는 것만 좀 도와달라고 해가지고 이렇게 도와주러 나왔습니다. 오늘 뭐 잡을지 안 잡을지 모르겠네요. 내가 봤을 때 잡겠죠 뭐. 아무튼 뭐 조항은 기대는 되는데 잡아오면은 뭐 그걸로 요리해 먹어야 되겠죠. 일단 뭐 작은 거는 방생하는 걸로 하고 큰 것만 골라가지고 뭐 잡겠나 오늘? 되겠어? 된다고 하네요. 그러면 이제 카약 런치하는 거 도와주고 저는 그때 동안 뭐 이렇게 동생 낚시하는 거 구경도 하고 바람도 쐬고 하겠습니다. 이따 뵙겠습니다. 야, 멋지네. 뭐 되겠나? 오케이. 야, 내가 카약은 한 번도 안 타봤는데 타보고 싶긴 하거든요. 이따가 한번 연습 삼아 한번 타보겠습니다. 과연 뭐 이게 균형 잡기가 뭐 처음에 힘들다고 그러는데 한번 타봐야죠. 이따가 되겠나? 갑니다. 레고. 야, 조심해. 잘 갔다 와. 여러분들 떠났습니다. 이제 잘 가네. 오늘 잡을까요? 자, 우리는 이제 구경하러 가시죠. 가자. 뭐 되겠나? 야, 여러분들 도착했는데요. 카약 탄 동생이 광어를 한 마리 잡았대요. 한번 가보시죠, 빨리. 와, 사이즈 좋다. 와, 여러분들 엄청 큰데요? 한 50, 60 정도 되는 광어네요. 와, 역시 루어 낚시 진짜 잘해요. 와, 저 친구가 여러 루어 장르의 낚시를 하는데 정말 루어는 정말 끝내줍니다. 팔개영, 카약 사야 되는 거 아닌가? 이따 한번 타보고. 조용히 안 하나? 낚시하는 팔개영입니다. 팔개영 뭐해? 자요? 아니요, 안 자요. 야, 이렇게 낚시 안 하고 이렇게 바람 쐬고 있으니까 기분이 좋네요. 얻어 먹을 생각하지 말고 들어가서 잡아와요 빨리. 오늘 광어에 먹어야지. 지금 잡는 광어가 그렇게 맛있다는데. 저희가 아까 잠깐 수산시 정도 들렸다 왔잖아요. 잠깐 구경했죠. 네, 들렸다 왔는데 거기도 요즘 자연산 광어가 많이 안 들어온다고 하는데 비싸기도 비싸고. 맞아. 그런 말 했던 것 같아. 좀 이 루어 낚시 좀 배워야 되나? 쏘가리 낚시 좀 가야 되는데. 다음 주에 PD님 쉴 때 쏘가리 낚시 한번 가시죠. 네? 뭐하나? 장난하나? 다음 주 며칠 쉬어요? 저요? 네. 약속 있어서 못 옵니다. 올 수가 없어요. 파이팅 하세요! 왔다. 한 마리 또 있대요. 야, 사이즈는 과연 뭘까요? 지금 랜딩 중에 있는데요. 힘겨루게 하고 있습니다. 팔개요. 이렇게 가만히 있어도 되겠어요?
물에 들어가야 되겠다. 나도 안 되겠다. 오, 뜰채질 한다. 뜰채질. 가자. 오! 와! 한 마리 했네요. 한 마리 했어. 와! 야, 안 되겠다. 카약 사자. 나도 나가야 되겠다. 망했다. 아. 오. 한 그렇게 크진 않고 한 40 정도 되는 광어네요. 야, 그래도 역시 오늘 뭐 우리 챙겨갈 거 한 마리씩 잡아준다고 그랬는데 작은 사이즈는 놔주고 큰 거만 챙겨가지고 가야죠. 아, 그래도 동생이 책임감이 좋네요. 역시 믿음을 주는 동생이네요. 멋이 있어. 오늘 광어회 먹나? 조용히 안 하나? 들어올 거야? 자, 여러분들 지금 이제 철수한다고 하네요. 어디 한번 가보시죠. 렛츠고. 가자. 와, 사이즈 봐. 와, 6광 5광이네. 한 마리 5자, 한 마리 6자. 줘봐봐. 아 근데 빵 차이가 너무 나는데? 너도 나무 똑같아야 안 돼요. 줘봐. 와. 아 이게 육자 빵이 와, 너무 크고 야, 무겁다. 그렇게 해. 얘. 와. 여러분들 이거 보세요. 우와. 오늘 광어에 먹는 거가. 아, 뭐야지. 와. 이게 바로 자연산 광어입니다. 야, 죽인다 진짜. 역시 루어 낚시 진짜 잘한다, 잘해. 와, 5자. 이야. 우와. 야, 비록 제가 잡은 건 아니지만, 야, 사이즈 대단하네요. 야, 여러분들 어떠세요? 커 보입니까? 무겁다, 이거. 야, 한 3kg 나가겠다. 3kg 넘겠는데? 6자부터 한 3kg 정도 돼. 우와. 아, 여러분들 이렇게 광어가 이 빨간 게 그 왜 생기냐고 제가 물어보니까 스트레스를 받으면 이렇다고 그러네요. 빨리 이걸 회를 떠가지고 이따가 한번 맛깔나게 먹어보도록 하겠습니다. 광어 지느러미. 예스, 뭐 되겠나? 자, 여러분들, 뭐 회 한 접시는 나왔는데 여기 보면은 회가 아직도 많이 남아 있습니다. 이거는 이제 이웃 주민들 드리도록 할게요. 여러분들 아시죠? 구독, 좋아요 부탁드립니다. 아, 맛있게 드세요. 맛있다. 아직 육질이 좀 살아 있더라고. 먹어봐. 뭐 되겠나? 지금 노들고 뭐 하세요? 연습해야지. 야, 이 모자, 선글라스 벗어야 되나? 이거 안 껴도 되고. 안 끼지 마. 끼지 마. 날라갈라. 왜? 나 못 믿어? 나 균형 잘 잡을 자신 있는데? 빠질 거라서 그러면. 그래? 아씨, 안전을 위해서. 자, 여러분들 안전을 위해서 안전조끼, 안전상 그래도 이렇게 조끼를 착용해야 되겠죠. 아이, 빠질 일 없어, 빠질 일 없어. 요렇게? 예. 이렇게 잡고. 자, 앉아주시고. 오 카약이 버겁는데? 자, 손을 잡으시고. 자, 다리 올리세요. 오! 가라앉겠다. 자, 잡으세요. pedal. 자, 앞으로 살짝 밀어드릴게요. 밀지 마, 밀지 마, 밀지 마. 살짝만 밀어드릴게요. 밀지 말라고! 야, 허덕이지 마세요. 여기 낮아요. 러더 부러져요. 뭐. 앞으로 나가세요. 저 앞으로. 자, 앞으로 나가세요. 저 앞으로. 앞으로 나가세요. 허덕이지 말고 앞으로.
야, 나 이 정도면 잘 타는 거 아니야? 아우 아주 좋습니다 지금. 그리고 패들 노를 거꾸로 잡았어요. 패들을 반대로 뒤잡으세요. 오른손 왼손 교차하세요. 돌려서. 야, 무서워. 그만 뒤로 가지 마세요. 부러진다고 너도. 웃지 마, 웃지 마. 야, 나 지금. 아니, 웃지 말라고. 야, 나 지금 심각해, 진짜로. 팔기야 운동되고 좋겠다. 야, 나 진짜 카약 처음 타봐. 야, 이거 어떻게 해? 아무 천천히 나오세요. 내가 앞으로 가야 되는데 지금 줄줄줄 못 잡고 있어요. 야, 내가 그래도 내가 스키도 잘 타고 균형 잡는 자신 있어. 내가 진짜 자신 있다고.